เจ้า ทุกรูปทุกองค์ ทุกท่านทุกต๋น ค่ำคืนวันนี้ ก็ขอถือโอกาสเจริญสุขเจริญพร แด่คณะศรัทธาญาติโยม อุบาสกอุบาสิกา จุผู้จุคน ลำดับต่อไปนี้ก็เป๋นไปต๋ามก๋ำหนดวันเวลา ตี้เฮาจะได้มาปบมาปะกั๋นในเวลาค่ำคืน เป๋นเปื้อนยามหลับดึกเนาะ ในเวลาคืนนี้ โดยเฉพาะอย่างยิ่งก็ในคืนวันจันทร์ คืนวันจันทร์นี้ตั้งแต่ประมาณ 2 ทุ่ม ไปจ๋นเถิงประมาณ 4 ทุ่ม เฮาก็มาปบมาปะกั๋น มาฮับฟังข้อเตือนจิตสะกิดใจ๋ มาฮับฟังแนวตางแนวปฏิบัติ ในตางพระพุทธศาสนา ทั้งด้านจารีตประเพณีขนบธรรมเนียม ตลอดเถิงเนื้อหาสาระตี้เป๋นแก่นเป๋นสาร เปิดโอกาสหื้อญาติโยมตี้มีความสะหลังสังกา สงสัยในเรื่องใดๆ ก็จะได้นำมาเสนอ เอามาท่องมาถาม เป๋นก๋านแลกเปลี่ยนความฮู้ อย่าไปกึ๊ดว่าจะถามก็กั๋วเปิ้นว่าหื้อ เฮาบ่ว่ากั๋นอย่างนั้น ในคืนวันจันทร์เปิดโอกาสหื้อท่องหื้อถามกั๋นได้เน่อ ญาติโยมตังหลาย บ่เข้าอกบ่เข้าใจ๋ในสิ่งนึ่งสิ่งใด เฮาก็ก้อยๆ ถามกั๋นไป คืนวันนี้เป๋นคืนวันตี้ 29 เนาะ คืนวันตี้ 29 เดือน 10 ออก 9 ค่ำแล้วกั๋นนี่เนาะ 9 ค่ำ วันตี้ 29 เดือน 10 ออก 9 ค่ำ พร่ำว่าเป๋นวันจันทร์เนาะ โอ้ วันนี้ก็มีหลายผู้หลายคนได้ใจ๊ชีวิตมาตั้งแต่ออกจากตี้นอน มาจ๋นเถิงใก้จะเข้านอนในเวลานี้ ก็สมบุกสมบันมานักแก่เนาะ เออ เฮาก็มาลำหวนลำลึกนึกเถิงแล้วว่าตั้งแต่ตะเจ๊ามาจ๋นเถิงบ่าเดี่ยวนี้ เฮาก็ยังอยู่กั๋นมาได้ ผ่านกั๋นมาเป๋นวันเป๋นคืน เป๋นเดือนเป๋นปี๋ อยู่กั๋นมา ก็ดีอกดีใจ๋เนาะ เออ ตี้เฮายังบ่ละบ่พรากบ่จากกั๋นไปเตื้อ ยังอยู่ท่ากั๋นอยู่ ท่ากั๋นอยู่ ขออนุโมทนาขอบคุณขอบใจ๋กับเจ้าของสถานี ทุกๆ คลื่น ทุกๆ ความถี่ ทุกๆ รายก๋าน เอ้ย ทุกๆ หยังอ่ะ ทุกๆ จังหวัด อำเภอ ตำบล หมู่บ้านเนาะ ตี้ได้มอบถวายเวลาอันมีก้า อันมีก้ามีศิลป์ อันมหาศาลนี่ หื้อแก่พระสงฆ์องค์สังฆเจ้า ได้มานำเสนอเนื้อหาสาระต่างๆ หื้อต้านตังหลาย หื้อคนเฮาตังหลาย ได้ยินได้ฟังกั๋น มีได้ยินได้ฟังกั๋นในวันนี้ แล้วก็ในคืนทุกๆ คืนเนาะ โอ้ ญาติโยมตังหลาย ตุ๊ลุงเกยถามเปิ้นนะ บางสถานีนะ บางสถานี ว่า ถ้าสมมุติว่าหื้อเปิ้นเจ้าเนี่ย ชั่วโมงนี่กี่บาท เปิ้นว่าจานั้น ถามเปิ้นจานั้น โอ้ บางคน แต่บ่ใจ้เจ้าของสถานีนะ เกยถามคนตี้เขาเกยทำงานทำก๋านเกี่ยวกับสถานีเนี่ย สถานีวิทยุนี่นะ เขาบอกว่า ตุ๊ลุง ชั่วโมงนึ่งจะเป๋น 4-5 ปันนะ อี้วะ โอ้ ญาติโยมตังหลาย ชั่วโมงนึ่งเป๋น 4-5 ปันนะ ถ้าเป๋นสถานีวิทยุแบบธุรกิจ หรือว่าถ้าเปิ้นมุ่งจะเอาธุรกิจอย่างเดียวนี่ ลองกึ๊ดใจ๋ผ่อลอ 4-5 ปันนี่บ่ใจ้สตางค์จ๋ำนวนน้อยๆ เนาะ ก็นักอยู่ ชั่วโมงนึ่ง 4-5 ปัน 2 ชั่วโมงก็หมื่นเนาะ ทีนี้ 2 ชั่วโมงก็หมื่น แล้วก็ทุกคืน ทุกคืนเนาะ เป๋นวัน เป๋นเดือน เป๋นปี๋มาเนี่ย ถ้าคิดเป๋นรายได้นะ มันกี่บาทแล้วนั่น โอ้ ก็หลายบาทอยู่นะ แต่ว่าเจ้าของสถานีเปิ้นก็ถวายหื้อเนี่ย หื้อเฮาตังหลายได้ยินได้ฟัง เนี่ย เป๋นคน แต่เป๋นบุญของเฮาตังหลายเป๋นอย่างยิ่ง ทั้งๆ ตี้เวลาเนี่ย เวลาหลังข่าวเนี่ย มันเป๋นเวลาตี้จะได้ เป๋นเวลาตี้มีค่า เป๋นเวลาตี้เปิ้นจะฟังจะได้ยินได้ฟังกั๋น แต่เปิ้นก็เอาถวายหื้อพระสงฆ์องค์เจ้าไปเหีย ก็หมู่เฮาตังหลายก็ตั้งจิตตั้งใจ๋ อธิษฐาน ส่งจิตส่งใจ๋ ส่งความปรารถนาดีไปหื้อเปิ้น เจ้าของสถานีทุกๆ สถานี ตี้เปิ้นแทนตี้จะเอามาเป๋นก๋านก๊าก๋านขายก๋านรายได้ แต่เปิ้นก็เอามาเพื่อหื้อหมู่เฮาตังหลายได้ยินได้ฟังกั๋น แล้วตุ๊เจ้าตี้ออกอากาศนี่ก็บ่ใจ้ได้ไปโฆษณาหื้อเปิ้นเนาะ จะมาโฆษณาสินค้าหยังต่างๆ หื้อเปิ้นก็บ่ได้โฆษณาลูก ก็ว่ากั๋นไป เผยแผ่น้ำธรรมกำสอนไปเรื่อยๆ เปิ้นก็ ตี้เปิ้นได้นั่นก็คือ ได้คนฟัง ได้หมู่เฮาตังหลายนี่ ได้คนฟัง และได้คนฟังนี่ คนฟังถ้าได้มีความเข้าใจ๋ มีความจื้นใจ๋จากก๋านฟัง ก็จื้อว่าได้บุญ ได้เข้าใจ๋ก็จื้อว่าได้กุศล ถ้าได้ความอิ่มใจ๋ ม่วนใจ๋ ก็ได้บุญ ฮู้หมดอะ เข้าใจ๋กู้สิ่งกู้อย่างอะ ตี้อู้มานั่นนา ดีอกดีใจ๋ เป๋นก๋ำลังใจ๋เน่อ เนี่ย นะ นี่หมู่เฮาตังหลายได้บุญ ได้บุญแล้วก็ ถ้ามีความเข้าใจ๋ สามารถเอากำบอกกำกล่าวตี้ตุ๊เจ้าเปิ้นได้บอกได้กล่าวไปนั้น ลองเอาไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันของเฮาแต่ละวันแต่ละวัน เปลี่ยนแนวกำกึ๊ด เปลี่ยนทิฐิตี้เกยมีมาอย่างใด ตี้มันยังบ่ได้พัฒนาเตื้อ ก็ปรับแนวความกึ๊ด ปรับวิถีจีวิตของเฮา หื้อมันยกระดับขึ้น จากตี้เกยกึ๊ดแบบธรรมดาสามัญมาโดยตลอด เฮาก็มายกระดับจากความกึ๊ดธรรมดาสามัญ ป๋นความกึ๊ดตี้ เป๋นความกึ๊ดตี้มีศีลมีธรรม เป๋นความกึ๊ดตี้สูงขึ้นจากความกึ๊ดสามัญธรรมดาทั่วๆ ไป อันนี้ก็จื้อว่าได้กุศลอย่างแรงกล้าเนาะ กุศลคือความฉลาด ความเข้าใจ๋ และนำไปปฏิบัติได้ ถ้าเข้าใจ๋แต่บ่ได้ปฏิบัติ ก็ยังบ่เถิงขั้นกุศลเตื้อ มันก็ได้บุญ เพราะว่าบุญกับกุศลนี่มันมักจะมาตวยกั๋น บุญเป๋นเหตุ กุศลเป๋นผล ทุกอย่างมันมีเหตุมีผล มีเหตุมีผล มีเหตุมีผล กู้ๆ กั๋นมาเรื่อยๆ บาปเป๋นเหตุ บุญเป๋นผล นี่ก็ได้นะ บาปเป๋นเหตุ บุญเป๋นผล เฮาได้ฮับความบ่ม่วนอกบ่ม่วนใจ๋ เฮาสำนึกได้ เอ อันนี้มันผลของบาปนี่ มันมาหื้อผลเฮา หื้อเฮาได้ฮับความบ่ม่วน ได้ฮับความเจ็บไข้ได้ป่วย หายก็บ่หายสักเตื้อ ทรมานอยู่ตึงวัน ตึงวัน ตึงวัน อันนี้มันเป๋นผลของบาปลูนี่ ตี้เฮาได้ทำได้เยียะมาเมื่อใดบ่ฮู้ เฮากึ๊ดได้อย่างนี้ เรียกว่าเฮาสำนึกได้ สำนึกสำเนียก สำนึกสำเนียกเถิงบาป เถิงโต้ษ ตี้ได้กระทำไปแล้ว แต่บ่ฮู้ว่าทำอย่างใดเมื่อใด ตี้แน่ๆ ตี้ผลมันหื้อเฮาบ่าเดี่ยวนี้คือความทุกข์ ความทุกข์อันนั้นน่ะเป๋นผลจากก๋านกระทำสิ่งตี้บ่ดีมาแล้ว มันเถิงมาหื้อผลเฮาในเวลานี้ เฮาก็ยอมฮับมันโดยความเข้าอกเข้าใจ๋มัน เข้าเถิงสัจธรรมว่า เกิดแก่เจ็บ เกิดแก่เจ็บต๋าย มันเป๋นธรรมดาธรรมชาติ ก๋านเกิด ถ้าเกิดในสถานตี้ดี เกิดแล้วเกิดออกมามีความสุข ได้ฮับก๋านเลี้ยงดูอุ้มชูอย่างดี ก็เรียกว่าบุญส่งมาหื้อเกิดในสถานตี้นั้น ถ้าเกิดในสถานตี้บ่ดี เกิดมาในผู้ตี้บ่มีความรับผิดชอบของความเป๋นลูกเป๋นแม่เป๋นป้อ ละละทิ้งทิ้งขว้างขว้าง บ่ใจ๋ใส่บ่ดูแล หรือใจ๋ใส่ดูแลอย่างนึ่ง แต่ก็เลี้ยงดูด้วยความทรมาน หรือว่าเลี้ยงดูสักแต่ว่าเลี้ยงหื้อมันผ่านๆ ไป บ่ได้เลี้ยงด้วยความทะนุถนอมอย่างนี้ อันนั้นก็เรียกว่าเกิดในตี้บ่ดี ก็เป๋นผลของบาป ส่งหื้อเฮามาเกิดในตี้อย่างนั้น เนี่ย เฮากึ๊ดได้อย่างนี้ เฮาก็ยอมฮับ เฮาบ่ไปสร้างความโขดความเกลียดเพิ่มเติมขึ้นมาแถม เฮาฮู้ว่าเฮาเกิดในตี้ตี้มันบ่หื้อความสุข เฮาบ่มีความสุข เกิดมาแล้วก็มีแต่ความทุกข์ความทรมาน บ่ว่าทางตรงหรือทางอ้อม บ่ว่าจะโดยธรรมชาติ หรือว่าโดยก๋านเกิดจากก๋านกระทำของผู้อื่น ความลำบากความทุกข์ยากเหล่านั้น มันเป๋นผลวิบากจากก๋านกระทำของเฮาตี้ได้ทำมาแล้ว แล้วถ้าถามว่า แล้วมันจะหายก่อนั้น ความเจ็บความปวด หรือว่าความบ่ม่วน ความตุ๊กข์ตังหลายแหล่เหล่านั้น ตี้มันเกิดขึ้นกับเฮาแล้วเนี่ย มันจะหายไหม เรื่องนี้ก็ตอบกั๋นยากหน้อย มันจะหายไหม ถ้าตอบกั๋นง่ายๆ ก็คือว่า ถ้ามันหมดเวลามันก็หาย ถ้ามันเสี้ยงอายุมัน มันก็หาย แต่ถ้ายังบ่เสี้ยงอายุมัน มันก็ดำเนินเรื่องของมันต่อไป เฮาก็ เมื่อเฮาฮับฮู้อย่างนี้ เฮาก็ยินดีฮับมัน บ่ไปทำโขดทำเกียด บ่ไปเสียอกเสียใจ๋ บ่ต้องไปน้อยอกน้อยใจ๋ว่าเกิดมาในตี้บ่ดี เกิดมาในตี้คับขัน เกิดมาในตี้ตุ๊กข์ยากลำบาก ก็เพราะเฮาได้ทำอย่างนั้น เปิ้นถึงได้จัดหื้อเฮาได้มาเกิดตี้นี่อย่างอี้ อันนี้เฮาก็ฮู้ เฮาก็เข้าใจ๋อย่างนี้ แล้วเฮาก็มาปรับพฤติกรรมแถมใหม่ เฮาบ่อยากจะเกิดในตี้อย่างอี้ เฮาอยากจะเกิดในตี้มันดีๆ ตี้มีผู้อุปถัมภ์เลี้ยงดูอุ้มชูด้วยความทะนุถนอม เฮาก็มาสร้างบุญ โดยก๋านหื้อความฮัก หื้อความเอ็นดู แก่สัตว์ตังหลาย คนตังหลาย หมั่นฝึกจิตฝึกใจ๋ของเฮา สร้างความฮักความเอ็นดูหื้อเกิดขึ้นบ่อยๆ ลดละความอิจฉาพยาบาท ลดละความอาฆาตจองเวร ทั้งคนและสัตว์ ตลอดถึงกระทั่งสิ่งของต่างๆ ถ้าเฮาทำเนี่ยต๋ามนี้ เฮาก็จะได้ลดบาปลดกรรม แทนตี้เฮาจะได้ไปรับบาปรับกรรมอันนักหนาปาป้านในวันตังหน้า ก็ทำหื้อเฮาลดหย่อนผ่อนลงได้ เวรกรรมบาปกรรมนี่มันบ่ใจ้ว่าจะสิ้นสุดกั๋นง่ายๆ ถ้าบ่หมดอายุของเวรของกรรมนั่นก็จะต้องอยู่อย่างนั้นเลยไป เกิดว่าเฮาได้รับวิบากกรรมชนิดนึ่งในเวลานี้นะเนาะ ได้รับความสุขก็ดี ได้รับความทุกข์ก็ดี ได้รับความสุขก็เป๋นวิบากอย่างนึ่งนะ วิบากของความดี แต่เฮาได้รับความตุ๊กข์ก็เป๋นวิบากของความชั่ว ความบ่ดีตี้ได้ทำไปแล้ว เกิดว่าวิบากตั๋วนั้นมันบ่ตันหื้อผลเมื่อยามหนุ่ม เพราะยามหนุ่มนี่เฮาอาจจะมีพลังของบุญนัก บาปมันยังบ่ได้ช่องว่างตี้จะหื้อผลเตื้อ มันมาหื้อผลเมื่อต๋อนตี้เฮาแก่เฒ่าชรา เพราะว่าต๋อนตี้เฮาหนุ่มก๋ำตั้งแต่เด็กขาอ่อนน้อยมาจ๋นเถิงวัยหนุ่ม วัยหนุ่มวัยก๋างคนเนี่ย ในช่วงนี้เนี่ยเฮาอาจจะมีบุญคุ้มครอง เฮาจะหันว่าคนในวัยนี้จะมีความตุ๊กข์ยากลำบากนี่น้อย เพราะว่าบุญยังคุ้มครองมาเถิงเวลานี้ แล้วพอเถิงแก่เฒ่าชราแรง อ่อนเรี่ยวอ่อนแรงลงไปแล้ว ต๋อนนั้นแหละ มันเกิดช่องว่างขึ้นมา บาปมันก็จะหื้อผลนัก เฮาจะหันว่าคนตี้ได้รับความลำบากนี่ส่วนมากจะเป๋นผู้เฒ่าผู้แก่ ผู้สูงอายุ อีกอย่างนึ่ง ในวัยหนุ่ม วัยสาว วัยก๋ำ วัยหนุ่ม วัยแน่นอยู่นั้น เฮาอาจจะได้ทำก๋รรมทำวิบาก ได้ทำก๋รรมทำบาปมาหน้อย อย่างถ้าเฮาลองนึกผ่อ นึกทบทวนผ่อ ตั้งแต่เวลาเฮาเป๋นละอ่อนขึ้นมาจ๋นเถิงเป๋นหนุ่มเป๋นสาวเนี่ย บาปก๋รรมนักๆ ซ้ำๆ ซากๆ นั้นบ่ค่อยจะได้กระทำ เพราะฉะนั้นเวลาเช่นนี้ บาปก๋รรมก็จึงบ่ค่อยจะหื้อได้ผลสักเต้าใด มันจะไปหื้อผลก็ต่อเมื่อเฮายามเฒ่าแก่ชรา ลุกก็โอย นั่งก็โอย ไปไหนก็บ่สะดวกบ่สบาย หมดวัย หมดพลัง หมดแฮง หยังต่างๆ ก็หมดไป ถอยไป แล้วก็บ่ใจ้ทุกคนน่ะ บ่ใจ้ทุกคน มีเป๋นบางคนอยู่ ตี้เฒ่าชะแลแก่ชรา หงอมหง่อแล้ว ถามอายุเต้าใด ป้ออุ๊ย โอ้ 80 90 แล้ว โอ้ หน้าต๋าก็ยังเต่งตึง ผิวพรรณก็ยังดี ก๋ำลังวังชาก็ยังแข็งแรง ไปไหนมาไหนได้สะดวกสบาย กิ๋นหยังก็ลำ ผ่อหยังก็หัน ฟังหยังก็ได้ยินถี่ อู้จ๋าอะหยังก็ฉะฉาน เนี่ย บ่ได้ลิ้นหวันปากหวันคอ อู้ได้ดีฉะฉานอยู่ เนี่ย คนตี้เปิ้นมีบุญเป๋นอย่างนี้ แต่อย่าลืมว่าบุญนี่บ่ใจ้ว่าบุญตี้ทำในภพนี้จาตินี้หื้อเสี้ยง เป๋นบุญตี้ทำมาแล้วในอดีตภพก่อนจาติก่อนส่งผลมา มาเถิงในภพนี้จาตินี้ คนผู้นั้นเปิ้นก็บ่ได้ลืม บ่ได้ละ บ่ได้ลืมตั๋ว บ่ได้หลงงมงาย หลงเข้าใจ๋ว่า ทรัพย์สมบัติเข้าของเงินทองต่างๆ ความสะดวกสบายของเฮามีนี่ ก็เพราะว่าฐานะเฮาดีกาหยังกา หรือฐานะบ่ดี แต่มันโจคดีของเฮาเนี่ย กึ๊ดว่าอย่างนั้น กึ๊ดว่าโจคดี ก็ถ้าหากว่ามัวเมาหลงลืม บ่ได้ต่อยอดของบุญอันนั้นไว้ มันก็มีโอกาสหมดได้เหมือนกั๋น หมดบุญ หมดบุญ ส่วนมากแล้วจะใจ๊กำว่าหมดบุญนี่ ส่วนมากจะเอาไปใจ๊กับคนตี้เปิ้นต๋ายเนาะ เปิ้นต๋ายนะ เปิ้นหมดบุญ อันนั้นมันเป๋นข้อตี้ว่าขึ้นมาเปื้อความเข้าใจ๋ง่ายๆ หมดบุญกับหมดความเป๋นมนุษย์ ก็ปากั๋นเข้าใจ๋อย่างนี้ ความจริงแล้วหมดบุญก็คือหมดความสุข หมดความสุข หมดความสะดวกสบาย ลดน้อยถอยลงไปแต่น้อยแต่น้อย ในตี้สุดก็หมดไป หมดบุญ หมดโอกาสตี้จะได้ฮับความสุขความสบาย อย่างป้ออุ๊ยแม่อุ๊ย บางผู้บางคนตี้ยังมีจีวิตสังขารร่างก๋ายอยู่ แต่ว่าใจ๊จีวิตใจ๊สังขารร่างก๋ายนั้น บ่ได้สะดวกสบายอย่างก่อนแล้ว แต่ก่อนมานี่จะกิ๋นอะหยังก็กิ๋นได้หมด จะเกี้ยวอะหยังก็เกี้ยวได้สะดวกสบาย จะผ่ออะหยังก็หันถี่หันถ้วน พออายุนักขึ้น นักขึ้น นักขึ้น อายุนักขึ้น พร้อมๆ กับโรคภัยไข้เจ็บก็นักขึ้น นักขึ้น มาตวยอายุ มาตวยอายุ อายุนักก็โรคนัก แล้วก็ทำหื้อสุขภาพอะหยังต่างๆ เสื่อมลงถอยลงไปเรื่อยๆ นี่ก็เรียกว่าบุญนั่นตี้เฮาได้สร้างสมมานั่น มันเริ่มจะหมดไป ก๋านมีบุญไว้ในตั๋วในใจ๋ของเฮาก็เหมือนกับมีสตางค์ไว้ในโทรศัพท์ ไว้ในซิมเนาะ ในซิมโทรศัพท์เนี่ย เฮาก็ใจ๊ติ๊กๆ บ่ได้เติมเลย วันดีคืนดีกดออกไป มันว่าจะใดก็ เงินของคุณไม่พอค่ะ เนี่ย กรุณาเติมเงินด้วย เนี่ย อันนั้น ถ้าเฮามีความสำนึกได้ เฮาก็จะกึ๊ด เออ โทรศัพท์นี่มันก็หลวกเนาะ เฮาสตางค์เฮาใก้จะเสี้ยงมันก็บอก แต่ถ้าเฮานึกย้อนมาหาตั๋วเก่าเฮานี่สักหน้อย เฮาก็ ตั๋วเก่าเฮานี่ก็ มันก็หลวกเหมือนกั๋นนะ แต่เฮามักจะ ตี๋ลูบตี๋ต๋า ทำเป๋นบ่ฮู้บ่หัน ทำเป๋นมองเป๋นอย่างอื่นไปเหีย เจ็บแข้งเจ็บขา ย่างบ่สะดวกบ่สบาย แต่ก่อนนั้นย่างไปไหนผิวๆ เผ้าๆ เต้นๆ ดิดๆ บ่าเดี่ยวนี้จะย่างไปไหนทีผ่ออย่างหุ่นยนต์ งักงิก งักงิก อันนั้นน่ะ เงินของคุณใกล้จะหมด กรุณาเติมเงินด้วยค่ะ เนี่ย แต่ก็บ่สนใจ๋เนาะ คนนี่เปิ้นอายุ 70 80 นี่เปิ้นเยียะหยังได้สะดวกสบาย แต่ตั๋วเองอายุ 30-40 เนี่ย โอ้ ลุกก็โอย นั่งก็โอย คู่แข้งคู่ขา เดี๋ยวก็เจ็บหั้นปวดนี่อยู่เลย นั่นน่ะ เงินของคุณใกล้จะหมด กรุณาเติมเงินด้วยค่ะ แต่ก็บ่สนใจ๋ บ่เติม เนี่ย บ่ต่อ บ่เติม ทำเป๋นบ่ได้ยิน บ่ได้ไปต่อบุญเติม บ่ได้ไปต่อบุญเติมบุญ ก๋านต่อบุญเติมบุญก็อย่างตี้ว่านะ ตุ๊เจ้าเปิ้นก็ว่ากั๋นมาหลายต๋นหลายองค์ ทุกๆ ต๋นนะเนาะ เติมบุญก็ด้วยสามสถานะด้วยกั๋น เพราะว่าสิ่งตี้มันชั่วร้ายติดอยู่ในตั๋วของเฮานี่ก็มีอยู่สามตั๋วใหญ่ๆ สิ่งตี้จะไปเติมสาม สิ่งตี้ไปเติมความขาดแคลนในสามสิ่งนี้ก็มีอยู่สามแนวทางใหญ่ๆ เช่นเดียวกั๋น มีอะหยังอ่ะ ถ้าจะเติมสุขภาพร่างกายหื้อแข็งแรงสมบูรณ์ บ่มีโรคภัยไข้เจ็บ ช่องนี้ต้องเติมด้วยศีล หมั่นฮักษากายกรรมวจีกรรมหื้อดี จะไปเล่าหน้าจ๋าขวัญใผ จะไปตำหนิติเตียนใผ จะไปใส่ร้ายป้ายสีใผ เฮาฮักษาบ่าเดี่ยวนี้ผลมันก็เริ่มหื้อผลตั้งแต่เฮาเริ่มฮักษาไปละ เฮาเริ่มควบคุมไปละ ลองสังเกตบ่ตอ คนตี้อารมณ์ดีใจ๋ดีด้วยก๋านข่มความโขดความเกลียดเอาไว้นี่นะ มันก็จะเริ่มสุขภาพก็จะเริ่มดีขึ้น ดีขึ้น ก๋านเติมบุญด้วยทรัพย์สิ่งของเงินทองของใจ๊ไม้สอย เครื่องใจ๊ต่างๆ เป๋นต้นว่า ตี้บ้านตี้จอง หอเฮือนเดือนดาว รถราง ข้าวน้ำโภชนะอาหาร จตุปัจจัยเงินทองต่างๆ เหล่านี้ ถ้ามันขาดมันแคลนหรือว่ามันขาดตกบกพร่อง ก็ต้องเติมด้วยก๋านให้ทาน แบ่งปันสิ่งของตี้มีอยู่หื้อแก่คนตี้ควรให้ หื้อแก่บุคคลตี้ควรหื้อ ก็เป๋นก๋านเติมบุญตี้มันจะเสี้ยงเนาะ เฮากิ๋นเฮาใจ๊ตึงวัน ข้าวของสมบัติเงินทอง ถ้าบ่เติม บ่เพิ่มเข้ามาหื้อมันน่ะ เผลอๆ มันอาจจะหมดในระหว่างก๋างคันก็ว่าได้ อย่างโทรศัพท์นี่ก็เนาะ ใจ๊ไป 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 มันเตือนแล้วว่า กรุณาเติมเงินด้วยค่ะ เนี่ย เฮาก็บ่เติม มันเหลืออยู่ 10 บาท 20 บาท เฮาก็ตึงบ่เติม อู้ติ๊กๆ ใจ๊ติ๊กๆ เถิงวันเถิงเวลาวันดีคืนดี ก่ำลังอู้เรื่องสำคัญสำคัญอยู่ ก่ำลังติดต่อธุรกิจอยู่ ดับพบ ป๋ายตางก็บ่ฮู้ เฮาก็บ่ได้ยินเขา เขาก็บ่ได้ยินเฮา เช่นเดียวกั๋น เฮามีทรัพย์สมบัติข้าวของเงินทอง โดยพลังแห่งก๋านหื้อตานตี้เฮาได้ทำไว้ในอดีต ภพก่อนจาติก่อนมันส่งผลมาหื้อเฮามีทรัพย์สมบัติอยู่เถิงมื้อเถิงวันนี้ แต่ถ้าหากว่าเฮาลืมต่อยอด ลืมเติมมันก็ วันดีคืนดีทรัพย์สมบัติเหล่านั้นอาจจะอันตรธานหายไปโดยวิธีใดวิธีนึ่ง สมมติว่ามีเงินในกระเป๋าอยู่ดีๆ เอาสตางค์ใส่กระเป๋าไป 10,000 บาท จกสตางค์ไปซื้อของเปิ้น 1,000 บาท เผื่อปิ๊กมาบ้าน เหลือตังค์ 5,000 บาท มันหายไปไหน 4,000 ไปเซาะหาไหนก็ได้แล้วกำนั้น มีหลายลู่เนาะ โอนสตางค์กาหยังกา ยิ่งสมัยปัจจุบันนี้สมัยช่องทางตี้มันจะออกได้ง่าย ทรัพย์สมบัติเข้าของเงินทองไฮ่นาสาโทนี่ วันดีคืนดีก็ถูกเปิ้นยึดไปพ่อง บางทีก็ถูกกลั่นแกล้งโดยทางใดทางนึ่งตี้มันจะหายไปอะ อันนี้ก็ด้วยพลังของบุญมันหมด มันหมด ถูกฉ้อ ถูกโกง ถูกเบียดบังเอา ยักยอกเอาจากผู้อื่น จากเจ้ากรรมนายเวรตังหลายแหล่นั่นน่ะ เมื่อใผปะอย่างอี้ก็ต้องทำใจ๋นะ ทำใจ๋ เรื่องของกฎหมายก็ว่ากั๋นไปต๋ามกฎหมาย แต่เรื่องภายในใจ๋เราต้องทำใจ๋หื้อได้ ว่านั้นเจ้าหนี้มาทวงเอาแล้ว เจ้าหนี้มาทวงเอาทรัพย์สมบัติตี้เฮาบ่ได้ต่อยอดบุญเอาไว้ ใจ๊บ่ตันได้เถิงไหนฮอดไหนเปิ้นเอาไปเหีย ส่วนสุขภาพตางใจ๋ สุขภาพตางใจ๋นี่เป๋นสิ่งสำคัญ เป๋นสิ่งสำคัญ เถิงมื้อเถิงวันนี้ตางหน่วยงานและองค์กรต่างๆ โดยเฉพาะยิ่งตางกระทรวงสาธารณสุขนี่ พยายามจักจวนหมู่เฮาตังหลาย บริหารร่างก๋ายด้วยก๋านออกก๋ำลังก๋าย ออกก๋ำลังก๋าย ออกก๋ำลังก๋าย เฮาก็ปากั๋นไปออกก๋ำลังก๋าย บางคนเนี่ยไปกู้เจ๊ากู้ค่ำ กู้เจ๊ากู้ค่ำ เผลอๆ ไปแผวเมื่อวันปู้นน่ะ ออกก๋ำลังก๋าย ก๋านออกก๋ำลังก๋ายเปื้อเป๋นก๋านวอร์ม เปื้อเป๋นก๋านรองรับสภาพร่างก๋ายตี้มันจะทรุดจะโทรมจะสูญจะเสียไปด้วยพลังอันใดอันนึ่ง ตางใดตางนึ่ง แล้วเฮาก็มาออกก๋ำลังก๋าย เปื้อกำจัดโรคภัยไข้เจ็บต่างๆ หื้อมันหดมันหายไป จะได้สุขภาพร่างก๋ายตี้ดีขึ้น แต่ว่าเมื่อออกก๋ำลังก๋ายแล้วอย่าลืมนะ ต้องออกก๋ำลังใจ๋ตวย ออกก๋ำลังก๋ายก็อย่าลืมออกก๋ำลังใจ๋ ก๋านออกก๋ำลังใจ๋ก็คือก๋านฝึกหัดใจ๋หื้อมีความเจื้อมั่นเนาะ หื้อมีความเจื้อมั่นในเรื่องของศีล ของตาน ของภาวนา เมื่อเฮามีความเจื้อมั่นอย่างนี้ ก็จื้อว่าเฮามีก๋านออกก๋ำลังใจ๋ เราทุกคนต้องออกก๋ำลังใจ๋ อันนี้ฝากไว้เต้าอี้ก่อนเนาะ ฝากไว้ว่าเมื่อออกก๋ำลังก๋ายก็อย่าลืมออกก๋ำลังใจ๋ อะไรคือสิ่งตี้ทำหื้อมีก๋ำลังใจ๋ ก็คือทาน ศีล ภาวนานี่แหละ ทานก๋ำจัดความขี้โลภ ขี้โลภโมโทสันนั่นนะ ความขี้โลภ ขี้รักขี้โลภ ขี้รักขี้โลภ ด้วยพลังของทาน ศีล ก๋านฮักษากายวาจาหื้อสงบเสงี่ยม บ่ไปเบียดเบียนผู้อื่น คนอื่น สัตว์อื่น เปิ้นเรียกว่าพลังของศีล ย่อมก๋ำจัดอำนาจของความโขด อ๋อ ความโขด หรือว่าความโกรธ อันนี้เฮาจ๋ำกั๋นย่อๆ เนาะ ศีลป้องกั๋นและก๋ำจัดความโขด แล้วภาวนา ทาน ศีล ภาวนา ภาวนาหรือว่าไหว้พระสวดมนต์นี่ ก๋านไหว้พระสวดมนต์เจริญเมตตาภาวนานี่ ฟังเตสน์ฟังธรรมนี่ เปิ้นเรียกว่าภาวนา ภาวนานี่เป๋นแนวตางตี้จะก๋ำจัด ความหลง ความโง่เขลา ความหลง ความเข้าใจ๋ผิด ความจ๋ำเสื่อม เนาะนี่ ความวิปลาส หันผิดจากทำนองครองธรรม เปิ้นว่าเสือตั๋วว่าพระเจ้าอย่างนี้ เปิ้นว่าบ่ดีตั๋วว่าดีอย่างนี้ อันเนี้ยจะต้องก๋ำจัดโดยพลังของภาวนา หรือว่าไหว้พระสวดมนต์ หรือว่าฟังเทศน์ฟังธรรม ก็รวมความแล้วก็มีอยู่สามอย่างในตั๋วของคนเฮาเนี่ย นึ่ง ทรัพย์สมบัติเข้าของเงินทองเจริญขึ้นด้วยก๋านให้ทาน ให้ทาน สละความตระหนี่ถี่เหนียว สอง จิตใจ๋จะหนักแน่น จิตใจ๋จะบ่โขดบ่เกียจ ก็ต้องหมั่นฮักษาวจีกรรม กายกรรมหื้อดี จะมีความหนักแน่น มีเหตุมีผล กำกึ๊ดจะบ่ไร้สาระ ก็ต่อเมื่อหมั่นเจริญเมตตาภาวนา ไหว้พระสวดมนต์ ฝากไว้สามรายก๋านเนาะ ใผบ่เข้าใจ๋จะใดบึดก็ลองถามกั๋นผ่อ คืนนี้บ่ได้มาคนเดียว บ่ได้บุกเดี่ยว มาโตยตุ๊ลุงแก้วธรรมดา 8 โมง 40 ป๋าย ยังเหลือเวลาแถมหลายอยู่ ก็จะนิมนต์ตุ๊ลุงแก้วเตสน์น้ำเตสน์ธรรม นิมนต์เน่อตุ๊ลุงเน่อ ศรัทธาญาติโยม เดี๋ยวจะลืม วันก่อนนั่นก็ลืม ขอประกาศอนุโมทนา คุณโยมแม่แก้ว แม่แก้วลุน แก้วดี บ้านเฟยไฮ อันนี้บริจาคก้าน้ำก้าไฟมาจ๋ำนวนนึ่ง ถัดมาก็มีคุณแม่ศรีไล ภาพเตจะ อันนี้ก็ร่วมทำบุญก้าน้ำก้าไฟมาจ๋ำนวนนึ่ง คุณแม่ศรีไลนี่ฝากมาสองรายก๋าน รายก๋านตี้สองนี่ ฝากฮอมก้าสร้างบันไดนาค สร้างบันไดขึ้นไปหาพระเจ้าศรีสองเมืองตี้ดอยนางแก้ว อันนี้ก็ตางคณะกรรมก๋านได้ฮับไว้แล้วเรียบร้อย ขออนุโมทนา ถัดมาก็มีวันนั้นไปร่วม ได้ฮับความเมตต๋าจากพระเดชพระคุณต้านพระครูสุจิตตานุรักษ์เนาะ เปิ้นได้แวะเวียนมาตางเวียงป่าเป้า ก็ไปแอ่วบ้าน มาแวะฉันเพลตี้บ้านสันสลี ก็คือบ้านของแม่น้องกองคำ ทองคำ ก็ได้ไปร่วมฉันเพลกับเปิ้น สนทนาปราศรัยกั๋น ก่อนตี้จะปิ๊กก็มีญาติโยมคุณแม่กองคำ ทองคำ ก็ได้ถวายก้าน้ำก้าไฟมา แล้วก็วันนั้นก็มีป้อบุญธรรม สังคำฟั่น แม่รัตนา สังคำฟั่น ก็ได้ฝากฮอมก้าน้ำก้าไฟมา ก็มีคุณโยมแม่ดวงดี โยนิต อีกอะเนาะ ถ้าจะแม่นอะ บ้านสันสลี ก็ได้ฝากร่วมทำบุญมา ญาติโยมตังหลายจะไปลืมเน่อ วันตี้ 2 วันตี้ 2 เฮามีงานใหญ่นะ ระดับอำเภอ มีก๋านหล่อเตียน หล่อเตียนพรรษาระดับอำเภอ 69 วัด ก๋านจัดหล่อเตียนครั้งนี้เป๋นครั้งยิ่งใหญ่ระดับอำเภอ โดยก๋านนำของต้านนายอำเภอเวียงป่าเป้า พร้อมด้วยข้าราชบริพาร คณะข้าราชก๋าน และตางภายในก็มีคณะพระสงฆ์ ทุกวัดทุกวาได้หื้อความร่วมไม้ร่วมมือกั๋น จัดหล่อเตียนพรรษา เพื่อจะนำไปถวายทุกวัดในเขตอำเภอเวียงป่าเป้านี่ เปิ้นจะได้นำไปจิไปต๋ามปู๋จา ในช่วงระยะเทศกาลเข้าพรรษานี่ วันตี้ 2 เน่อ วันตี้ 2 กรกฎาตี้จะเถิงเนี่ยนะ ก็จะได้ไปร่วมกั๋น หล่อเตียนพรรษา ในวันหล่อเตียนพรรษานะ เฮามีกิจกรรมพิเศษ ก็คือมีก๋านเจริญพุทธมนต์สืบจะต๋าตวยนะ สืบจะต๋าตวย ในขณะตี้หล่อเตียนนั้นน่ะ มีก๋านสืบจะต๋าตวย แล้วก็ก๋ำนันผู้ใหญ่บ้าน ต้านนายอำเภอ และคณะข้าราชก๋าน ก็จะได้หล่อเตียน เปิ้นเสร็จแล้วเปิ้นจะเข้าห้องประชุมประจ๋ำเดือน หมู่เฮาตังหลายศรัทธาญาติโยมก็จะได้ไปร่วมหล่อเตียนตวยกั๋น ขี้เผิ้งถ้ามีก็เอาไปตวย ถ้าบ่มีก็ไปปู๋จาเอาปู๊น ขี้เผิ้งประจ๋ำ ได้ทำไว้เป๋นขี้เผิ้งประจ๋ำปี๋เกิดก็มี เป๋นแผ่นบ่ดายบ่ดายก็มี แต่เจ้าก็เอามาสองลัง โอ้ ก็กึ๊ดว่าคงจะเพียงพอ ถ้าจะวิดก็วิดสักหน้อย เอาไปเปาะไปฮอมกั๋นเน่อ ญาติโยมตังหลาย ในวันตี้ 2 และข้อสำคัญตี้สุด วันตี้ 2 นั้น นะ ตางตี้เปิ้นจัดเตรียมไว้หั้น เปิ้นบ่ได้ตั้งงบประมาณเรื่องข้าวป๋าอาหารเน่อ ก็ขอเมตต๋า ข้าวหม้อแก๋งหม้อ ข้าวห่อจิ๊นห่อ เอาไปเปาะไปฮอมกั๋น ใผตี้มีจิตเจตนาจะจ้วยตั้งโรงทานก็ขอเมตต๋า เอาโรงทานไปตั้ง เอาข้าวน้ำโภชนาอาหารไปเลี้ยงกั๋นเน่อ ในวันตี้ 2 ถ้าบ่อั้นนะ เฮาก็จะบ่มีข้าวกิ๋นนะ จ้วยกั๋นเอาไปถวายพระสงฆ์องค์เจ้าตวย เลี้ยงเจ้าหมู่เจ้าจุมตวย ในวันตี้ 2 เน่อ กี่ข้องไงแล้วไปปะกั๋น ณ ที่ว่าการอำเภอเวียงป่าเป้า กิจกรรมอีกอันนึ่งตี้สำคัญมากๆ อันนั้นก็คือ จะมีกิจกรรมเปิดโครงการธรรมสัญจร หรือว่าศีลห้าสัญจร จะได้เปิดโครงการศีลห้าสัญจร บวรร่วมมือระดับอำเภอ โดยตางไปนอกก็มีต้านนายอำเภอเป๋นเก๊าเป๋นประธาน ตางไปในก็จะมีพระเดชพระคุณต้านเจ้าคณะอำเภอเป๋นเก๊าเป๋นประธาน เริ่มเปิดโครงการธรรมสัญจร ศีลห้าสัญจร ในฤดูพรรษานี้ก็จะเปิดในวันตี้ 2 เนี่ยนะ เปิด ณ ที่ว่าการอำเภอ เอ้า เหลือเวลา 1 ชั่วโมงเน่อ ตุ๊ลุงเน่อ กุ้มบ่กุ้ม ปอบ่ปอ ก็บ่ฮู้กับอะ ขอนิมนต์ครับ มีหยัง พอยัง ก็ขอความผาสุกสวัสดีในธรรม จงมีแก่บรรดาป้อแม่ปี้น้อง คณะศรัทธาสาธุชนญาติโยมทุกสารทิศ ตี้ก่ำลังฮับฟังรายก๋านเปื้อนธรรมะผู้นอนดึก ในค่ำของคืนวันนี้ วันนี้ก็ปะกั๋นวันจันทร์ตี้ 29 มิถุนายน พุทธศักราช 2563 ตรงกับเดือน 10 เหนือออก 9 ค่ำ ก็ถือได้ว่าเฮาก็มีโอกาสมีวาระได้มาปะมาปบกั๋นแถมครั้งนึ่ง คนเฮานี่บ่มีบุญก็บ่ใค่ได้ปะได้ปบกั๋นนะ ถ้าบุญเสี้ยงไปเหียก็ตั๋วใผตั๋วมันนั่นเนาะ เนาะ อย่างตุ๊ลุงเปิ้นว่าตะกี้ คนเฮานี่ บางทีเฮาได้สั่งสมบุญมา แต่ว่าบ่ได้ไปทำต่อ เหมือนกับอย่างหลวงป้อเปิ้นว่าตะกี้นะ โทรศัพท์ถ้าบ่ได้เติมเงินมันก็บ่ดังอะ มันก็บ่จัดก๋านหื้ออะ เฮาโทรไปตี้ไหนมันก็บ่จัดก๋านหื้อเฮาอะเนาะ เฮาบ่มีเงินหื้อมันนะ อันนี้ก็เหมือนกั๋น อายุเฮาจะต่อไปได้ก็ด้วยพละส่วนผลบุญนะ ถ้าเฮาบ่ต่อบุญแล้วก็ มันก็ไปตึกอันอะ ตึกอันก็หมายถึงว่าหมดสิ้นไป หมดสิ้นไปก็หมายถึงว่าร่างกายก็จะหมดไปตวยนะ เพราะฉะนั้นก็ฝากฝัง ฝากไปถึงบรรดาคณะศรัทธาญาติโยมตังหลาย เฮาจะไปประมาทลาสา บ่ใจ้ว่าวันนี้เฮาอายุบ่อี้ บ่สมควรทำเตื้อ รอมันแก่หื้อมันน้อยก่อน นี่นะ ค่อยทำ นี่เนาะ โอ้ บ่ได้เน่อ คณะศรัทธา สมัยบ่าเดี่ยวนี้โรคภัยไข้เจ็บมันบ่ปราณีนะ ยมพบาลบ่ปราณีใผเน่อ เนาะ เอาเงินหมื่นเงินแสนเงินล้านไปขอไถ่ถอนเปิ้นก็ตึงบ่หื้อ ไปขอประกั๋นตั๋วเปิ้นก็ยังตึงบ่หื้อกำแล้ว เพราะว่าเฮาหมดบุญ นะ เพราะฉะนั้นอย่างใดก็แล้วแต่เนาะ ฮักษาเนื้อฮักษาตั๋ว หมั่นทำบุญกิ๋นตานไป กิ๋นหวานตานต้อมกั๋นไปนะ เปิ้นมีบุญมีกุศลตี้ไหนก็สร้างถนนหนตาง สร้างวัดวาอาราม ก็บริจาคทรัพย์สิ่งของเล็กๆ น้อยๆ ไปจ้วยเปิ้น โดยเฉพาะบ่าเดี่ยวนี้ก็คนบ้านเฮาเมืองเฮา บ้านเฮาเมืองเฮาแต๊บ่ปอได้ตกตุ๊กข์ได้ยากเต้าใด เพราะเฮาข้าวเต็มนา ป๋าเต็มโต่งเนาะ บ่าเดี่ยวซ้ำฮ้าย อาหารก๋านกิ๋นเยอะแยะนะ แต่ตังอื่นเปิ้นตี้อยู่ในฮั้วในเวียง เปิ้นบ่มีตี้ทำนา เปิ้นบ่มีตี้ทำกิ๋นนะ ก็จ๋ำเป๋นต้องอาศัยบุคคลภายนอกเข้าไปมีส่วนในก๋านจ้วยเหลือ หื้อยืดชีวิตของเปิ้น โดยก๋านบริจาคตานพ่อง บริจาคข้าวป๋าอาหารพ่องนะ แต่ก่อนนี้เฮาคนบ้านนอกบ้านนาอย่างเฮานี่ เปิ้งคนในเมืองโลด บ่าเดี่ยวนี้คนในเมืองจะมาเปิ้งเฮาละนะ เพราะเฮามีข้าว มีข้าวหื้ออย่างป้ออุ๊ยแม่อุ๊ยเปิ้นบอกว่า ขอมีข้าวเต๊อะ สูเขาตึงบ่ต๋าย หันก่อ มันก็จริงอย่างเปิ้นว่าเนาะ ปัจจุบันเนี่ยนะ ก็ขอฝากไว้กับบรรดาคณะศรัทธาญาติโยมเล็กๆ น้อยๆ จากตุ๊ลุงแก้วธรรมดานะ ก็ต่อไปก็จะได้ฮับฟังพระธรรมเตสนาเรื่องนางเก๊าฮ้าน ผูกตี้แล้วก็ดำเนินเรื่องมาเถิงต๋อนตี้โชติละกุมาร โชติกุมารเนาะ ได้พลัดพรากจากปี้อ้ายใต้หัว หลังจากว่างัวต่างมันตื่น มันต๊องฟ้ามันมืดเนาะ จู่ๆ ก็มืดมาโดยอาเพศอาถรรพ์อย่างหั้นเนาะ ต๊องฟ้ามันมืดมา งัวก็หันรูปร่างผีสางอะหยังต่างๆ แล้วก็เลยแตกตื่นกั๋น ไปคนละทิศคนละตาง ทีนี้เจ้าสี่หน่อห้าหน่อ ห้าคน ลูกเศรษฐีตี้ไปก๊านั่นก็ โอ้ เยียะใดมันจะเยียะ ก็เลยพักยั้งหื้อหมู่คนใจ๊ตังหลาย ไปไล่เก็บเอางัวมา งัวตั๋วไหนอยู่หลงอยู่ตี้ตั๊ดใด ปี้อ้ายใต้หัวก็ปากั๋นออกไป ถ้าได้งัวบ่ครบไปเนี่ย ป้อแม่ก็จะดุจะด่าหื้อเมาะนี่นะ ว่าฮักษาบ่กุ้ม ก็จ๋ำเป๋นต้องแยกย้ายกั๋นออกไปเซาะหางัว วัดวาอาราม เป๋นแหล่งธรรมะเขตคาม